เจริญปอนโยมป้อ ป้อหนานประเสริฐนาน้อย ไหว้สาครับ ลูกพระอาจ๋ารย์ ป้อติดต๋ามฟังอยู่นะครับ ขอบคุณอี่ป้อหลายๆ ปี้น้องเมือง เสียงแจ๋ว แจ๋ว แจ๋วครับ ชัดเจนดีนะครับ พระอาจ๋ารย์ลูกครับ แจ๋ว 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 เสียงมาแล้ว แจ๋ว แจ๋ว ครับ ครับ อันส่วนนำธรรมคำสอนเนาะ นำธรรมเรื่องใจ๋ธรรมเสนนะ ฟังนำธรรมคำสอน ตี้ได้เห็นได้ทำไป เฮาจ๋ำมาสึกจิตใจ๋ เฮาก็ปฏิบัติต๋ามก็ดีเนาะ ใจ้แล้วโยมป้อ ครับ มันก็ เฮาก็บ่ไป ไปก็บ่ได้ไป แต่เฮาก็มีแต่ศีลกับบุญกับ นี่เฮาได้เนาะ ได้ติดต๋ามติดตั๋วครับเนาะ มีแต่บุญเนาะ ศีล ทาน ครับ ภาวนาเนี่ยเป๋นเสบียงไปหน้าเนาะป้อเนาะ ครับ อันใดมันอยู่ในจิตใจ๋เฮา เฮาก็เจริญเนาะ ก็บ่ได้คิดอ่าน คิดแต่ธรรมนำคำสอนอย่างเดียวครับ มันเป๋นอันอยู่ในจิตในใจ๋ของเฮาเนาะ สาธุป้อ สาธุเนาะ ก๋ำลังใจ๋ลูกนะครับ นะ ขอลูกได้อยู่ดีมีสุขเนาะ เดินลูกลงกับขึ้นฟ้า แคล้วคลาดปลอดภัย มีคุณพระคุณเจ้าสมรักษาตลอดทางนะครับ เอ้ครับ สาธุ ขอบคุณอี่ป้อหลายๆ อันนี้ตั๋วแทนของปี้น้องเมืองน่านเนาะ ป้อหนานประเสริฐนาน้อยนี่นะ เจริญปอน แม่ดวงดี ติดกำละกาอี้เนาะ ฮะ ฮะ ติดกำละกา อ้าว อ้าว ลายใดชั่วๆ หยังนั่น หึ ฮะ ง่ายหยังชั่วๆ น่ะ ฮะ อันสองมาชั่วๆ ไอ้ใหญ่ เอา อู้อะ เข้ามาถึง เข้ามาถึงเจียงใหม่แล้วกะ นะ แหม ไปเจียงใหม่อะ บ่ฟังแหมว่าเปิ้นว่าเถิงบนดอยละปูนกับลำปางต่อกั๋นนี่แน่ ได้ไม่ใช่เคียนหลายคนนะนี่ ถามนี่ หึ เนี่ย มันก็เข้ามาถึงตี้ไหนล่ะ จอมตองแล้ว ฮะ มาถึงจอมตองแล้วเนี่ย โอ้โห เลี่ยงเลย มาเถิงเมืองลี้ มาเถิงเขตติดต่อเมืองเถินกับเมืองลี้ โยมแม่ จ้ะ จอมตองอย่าไปเถิงอย่างเตี้ย มันห่างกั๋นเจเล่นน่ะ ต้องกับจอมตองนั่นน่ะ ตั๋วอยู่จอมตอง ใค่หื้อเปิ้นเถิงจอมตองติ๊กๆ น่ะ จ้ะ เอ้า สาธุ หลับต่อ สาธุจ้ะ คนลึกนี่ นารัตตะนี่คนเนอะ ลึกหลองขนาดนักนะ แม่แก้วกาดโป่ง เจริญปอนโยมแม่ เจ้า แม่ฟังอยู่เด้อลูกเด้อ เจ้า ฟังก็ฟังดีๆ ไปไห้ไปฮ้องเนอะ ว่า ไห้ว่า เห็ดถอบลำก็แก๋งแต่ว่า แก๋งลำจ้ะ นึกถึงลูก โอ้โห จ๋ำกำได้ก็นึกถึงลูก ไอ้เลยเลย ฮะ แม่กะ หีบมันกำจ้อนกะ หืม หีบกำจ้อนกะ จ้อน ไปหา จ้อนละแก่น ถ้าหีบเป๋นจ้อน เป๋นจ้อนเลยอ่ะ เอ๊ะ จ้อนละแก่นอ่ะ เอ๊ะ โอ้ บ่แก่นอ่ะ เป๋นสองสามแก่นพุ้นอ่ะ โอ้ กว่าจะเก็บได้ กว่าจะล้างได้แต่ละแก่น กิ๋นกำสามแก่น เสียดายมันน่ะ โอ้ เหมาะหนุ่มนึกถึงลูก ปุ๊ดโธ่ มันต้องอู้อ่ะ อู้จะได้น่ะ ก็นึกถึง ก็ได้ยินเสียงลูกว่า ไปก็ไปเห็ดถอบ ไปถอบ อู้ ต้องกิ๋นแล้วอะ โอ้ ศรัทธาเปิ้นได้ตังค์กับเห็ดถอบกั๋นลูกช่วงนี้นะ ได้กะ เนาะ เดี๋ยวลงแล้วนะลูก ลงแล้ว ลงแล้ว 200 ป๋ายละ 250 ละ นั่นน่ะ ดีละ มันออกนักก็ลงละ แต่ว่า โอ้ คนตี้บ้านบางคนได้วันเป๋น 4-5,000 ปุ้นว่ะ เมืองปาน เมืองปานก็ออกนักปี๋นี้ ได้กิ๋นก็ได้กิ๋น แต่ก็ไม่เคยใส่ โอ้ ไปมีอย่างบิณฑบาตได้ข้าวเหียก้อนนึ่ง ได้นมเหียก่องนึ่ง แคบหมูเหียซองนึ่ง มันไปได้อย่าง ต้องเดินเข้าหมู่บ้านไป ถ้าสับแก๋งเห็ดถอบก็ยืนอยู่หน้าบ้านก่อนนะ เห็นปะ โอ้ คือไปคือมา โอ้ ป้อใค่อิ่มไปอย่างไร นอนนึกถึงลูกอะ เห็ดถอบ เห็ดถอบ สาธุนะ อู้เล่นได้นะ เดี๋ยวตึงได้กิ๋น สาธุ น่าจะมากิ๋น บ๊ายบาย เป๋นก๋ำลังใจ๋เด้อลุงเด้อ สาธุ เจริญปอนแม่น้อย เจ้า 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 แม่ติดต๋ามฟังอยู่นะ เจ้า ฟังไป จ้า ได้ความจริงมาแล้วเนาะ ใก้แล้ว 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 ไป เป๋นก๋ำลังใจ๋เน่อ เจ้า อ่ะ ไปเถิงวันมันก็เถิง เถิงวัน แม่น สาธุ แม่ก็ว่างั้น บ่าเดี่ยวนี้ เออ เจ้า เจ้า เออ จ้างมันไปเต๊อะ ใผก็มีก็ไป จ้วยเปิ้น เฮาฮู้จักคนหลายก็ไปหลาย เอ้า เจริญปอนแม่สุดแก้ว สอนศีล เจ้า สอน กราบไหว้สาเน่อ ท่านมหาเจ้า หลวง บ่าเดี่ยวนี้อยู่บนดอย อัน ครูบาศรีวิชัยเปิ้นอยู่อย่าเจ้า เจ้า โยมแม่ โอ้ สถานตี้เปิ้นกว้างดูต่างเนาะ ศาลา เออ เจ้าแม่ โอ้ ตะคืนฟังไป เออ มันหายไปนะกะ โทรหา เออ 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 แล้วเดี๋ยวดีแล้วเนาะ ดีแล้ว ชัดเจนดีเจ้า โอ้ ดีมากมาก โอ้ ชัดเจนดี แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังคลื่น 98.75 วัดห้วยสองสัก ชัดเจนไปเลยเน่อเจ้าเน่อ สาธุ ขอบคุณตั๋วแทนของงานศิลาพร บ้านโฮ่ง บ้านโฮ่ง เจ้า ละปูนเนาะ โอ้ ลงมาเน่อ ลงมา เออ มากิ๋นแก๋งเห็ดถอบเน่อ มากิ๋นเห็ดถอบต้มเน่อ จะไปกิ๋นบ้านป้อสะอิ้งมันละ ป้อสะอิ้ง เออ ซื้อไว้ไต่นึ่ง ป้อสะอิ้งนี่ลูกจ้างซื้อไว้แก เออ สาธุเน่อแม่เน่อ แต่คืออาจ๋ารย์วรรณชัยเปิ้นออกอากาศ อ่ะ นี่เนาะ แม่ว่าลูกสาวจะไปเลี้ยงโรงทานขนมเส้นวันตี้ 8 เน่อ เออ หื้อต้านอาจ๋ารย์ตะคืนเจ้า โอ้ ดีแล้ว ดีแล้วเนาะ เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์เปิ้นดีแม่ แม่เข้าไป แม่ไปบ่ลุก แม่ เป๋นหยัง เป๋นหยัง เออ แม่น แม่น เอาบุญ เอาสังฆะ เออ เอาบุญ เอาทายาท เอาทายาทเข้าไป เจ้า กราบไหว้สาเน่อต้านพระอาจ๋ารย์เน่อ เจ้า สาธุ แม่ สาธุ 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 เจ้า ติดต๋าม โอ้ ปืนขึ้นดอย โอ้ กำจะลงกั๋นป้อมน้องแถมมันเน่อ สาธุ สาธุ ป้อมน้องแถมละ เจริญปอน สวัสดีเจ้า ฟังไหนกั๋นได้เนาะ โทรจะได้ ได้เติมตามปกติ เออ ธรรมดากะ คนเปิ้นโทรมาหลายลูก โทรนักเนาะ เจ้า ต๋อนเจ๊าเปิ้นฟังกั๋นหลายแม่ หื้อก๋ำลังใจ๋นัก แม่ก็หื้อก๋ำลังใจ๋ เจ้า หื้อก๋ำลังใจ๋กั๋นและกั๋น อยู่ดีมีสุขเน่อ เจ้า เจริญพร โอ้ แม่สำริดติดแล้ว สามสี่รอบ เจ้า สวัสดีเจ้า เจ้า แม่ เออ แม่ฟังอยู่ เออ กว่าจะติดเนาะ แม่สำริดเนาะ เจ้า เออ กว่าจะติด หัวมือก็แป๊บ แป๊บเลย เออ เอาไปซ่อมหื้อเน่อ หัวแม่มือแป๊บเน่อ เจ้า นี่เขาเคาะหื้อเหียกำ สบายเน่อ อาจ๋ารย์ เจ้าแม่ มาใก้แล้วเนาะ ใก้แล้วเจ้า ใก้แล้ว แต่ว่าหลับตานั่นแหละเนี่ย เออ อ่ะ ใก้แล้ว ใก้แล้ว ขอบคุณศรัทธาญาติโยมตี้ติดต๋าม ในช่วงนี้จะพักเบรกก่อนเนาะ เจ้า เออ ขอบคุณตี้แม่ เออ ฝนบ่ตกจ้ะ ต๋อนนี้บ่หื้อตกจ้ะ เดี๋ยวหื้อเดินก่อน เจ้า สาธุ สาธุ อ้าว ศรัทธาญาติโยมตี้ค้างสายอยู่ พักผ่อนก่อนเน่อ พักก่อน แล้วก็กะเดี่ยวปะกั๋นแหม ช่วงหน้า ช่วงหน้าก็ปะกั๋นแหมเนาะ ช่วงนี้ก็พัก พักเสียง พักเสียงโทรศัพท์ไว้ก่อน เสียงคนยังบ่พักเตื้อ เออ เนาะ ก็เปิดสายก็เป๋นก๋านเช็คสัญญาณนะ เช็คสัญญาณว่าเปิ้นฟังจากตี้ไหนมา เปิ้นฟังจากตี้ไหนพ่อง ฟังแล้วเข้าใจ๋กับบ่เข้าใจ๋อย่างใดแน่ ส่วนใหญ่ก็โทรมาเป๋นขาประจ๋ำเนาะ อยากจะหื้อคนใหม่ๆ โทรมาพ่องก็สดมาเหีย ครั้งละคนสองคน แต่ว่าอาตมาบ่ค่อยได้บอกเบอร์โทรศัพท์มัน ศรัทธา บางเตื้อคนเปิ้นฟังใหม่ เปิ้นฟังบ่ตัน จดบ่ตัน ฟังเถิงช่วงก๋างนี้ เอ๊ะ เปิ้น คนนี้เปิ้นจะได้บอกเบอร์โทร มันก็ลืมนะ เบอร์โทรของอาตมา 080 884 4173 เนาะ 080 884 088444 173 เบอร์นี้เบอร์เดียวตี้ศรัทธาญาติโยมจะโทรเข้ามา เบอร์อื่นตี้มีอยู่นั้น ก็เป๋นเบอร์ตี้อาตมาใจ๊เครื่องของเปิ้นเนี่ยในก๋านไลฟ์สดอยู่นะ เอาไลฟ์สดก็ได้อาศัยเครื่องตี้เบอร์โทรอื่นตี้ว่านั้นนะ ในก๋านไลฟ์สดหื้อศรัทธาญาติโยมได้ฮับฟังอยู่ ตะคืนก็ได้อู้จ๋ากั๋นไปเถิงเรื่องงานก๋านของครูบาอาจ๋ารย์ ต้านอาจ๋ารย์วรรณชัย ชยานันโท และต้านอาจ๋ารย์ก็ได้มาอู้ต่อตวย ต้านอาจ๋ารย์ก็มาแจ้งศรัทธาต่อตวย ตะคืนนี้ก็คงจะได้ฮับข้อมูลข่าวสารกั๋นตี้ชัดเจนขึ้นนะ เปิ้นมีอะหยังพ่องตี้เฮาจะร่วมบุญตวยเปิ้นได้ มีสังเอย มีเก้าอี้ มีตาลปัตรนะ สัง 2,500 เก้าอี้ 1,000 ตาลปัตร 1,000 โรงตานน้ำดื่ม โรงตานกาแฟ โรงตานข้าวน้ำ โรงตานอะหยังก็แล้วแต่ศรัทธาจะสะดวก จะมีคนไปนอนตวยกั๋นบนปู๊นหลายต้านหลายคนนะ ตึงตุ๊เจ้า ตึงขะโยม ตึงญาติโยมตังหลายจะไปนอน พระธุดงค์จะไปปักกลดก่อนเปิ้นละ จะไปปักกลดตี้มันสะดวกหน้อยตาใดบ่นะ ไปปักกลดนอนตวยครูบาอาจ๋ารย์ปู๊นนะ ปฏิบัติธรรมอยู่ปู๊น ต๋อนก็คงจะได้จ้วยก๋านจ้วยงานของต้านอาจ๋ารย์วรรณชัยอย่างตี้ตั้งใจ๋ไว้ ต้านอาจ๋ารย์ก็นิมนต์อาราธนาไว้ ต้านอาจ๋ารย์มหามาจ้วยกั๋นจิมนา เอา ถ้าบ่จ้วยกั๋นนี่แย่นะ คนจะมานักนะ อี้วะ ก็ฮับปากเปิ้นว่าไปแน่นอนเนาะ นะ ไปแน่นอน โอ้ ดีใจ๋ว่าจะได้เดินไป นี่ จะได้เดินไป ทีแรกก็กึ๊ดว่าจะหื้อคนขับรถไปเถิงไหนก็หื้อเขาไปฮับหั้น บ่าเดี่ยวนี้มาเถิงนี่แล้วน่าจะเดินเถิง จากนี่ไปตี้พุทธศรีคีรีน่าจะเดินไปเถิงศรัทธา ก็จะเดินผ่าน วันนี้จะไปเถิงเมืองลี้ นอนเมืองลี้หนึ่งคืน วันนี้วันตี้ 27 เนาะ ไปตี้เมืองลี้นี่ ไปเถิงป่าจ๊า ปากตางเข้าพระพุทธบาทห้วยต้มนะ ก็ไปนอนป่าจ๊านั้นหนึ่งคืน อีกวันนึ่งก็จะไปเดิน ก็จะ จากนั้นเนาะ จะไปเดินตี้อันป่าจ๊าบ้านแม่ตืน เพราะว่าคราวก่อนเดินจากอันอำเภอลี้ไปตี้ป่าจ๊าแม่ตืนแล้วนะศรัทธา ก็จะบ่เดินซ้ำละ จะไปเริ่มต้นตี้ป่าจ๊าแม่ตืนไปเลย ก็เดินไปจ๋นเถิงอันเขตของบ้านโฮ่งนะ บ้านโฮ่ง บ้านโฮ่งเก่าอะ ไปบ้านโฮ่งเนาะ ไปเขตของบ้านโฮ่ง หมู่แม่เลอะ แม่ลิ บ้านโทะ บ้านโฮ่ง ละปูนนี่ แม่ลิเขา แม่ลิ บ้านห้วยละนะ ห้วยละ ห้วยโทก ห้วยโทก ก็จะไปแวะหา ไปผ่านสายนั้น ไปเถิงป่าจ๊าห้วย ไปเถิงป่าจ๊าห้วยละนะ แล้วก็ต่อไปตางบ้านโฮ่ง ออกไปป่าซางหยังก็ว่าไป จะไปพักตี้อันป่าจ๊าของอัน ของบ้านหลายแก้ว บ้านหลายแก้วเนาะ ป้อสะอิ้ง เพราะคราวก่อนนี้บ่ได้เดินไปสักกำ ป้อสะอิ้งฮับจากอันเนี่ย ป่าจ๊าบ้านแม่ตืน ไปพักตี้ป่าจ๊า ไปเถิง ไปเริ่มเดินเนาะ ไปเริ่มเดินตี้ป่าจ๊าบ้านหลายแก้ว ฉะนั้นตี้ป่าจ๊าบ้านหลายแก้วนี่ก็ยังบ่ได้พักกำเตื้อ ก็จะเดิน จะไปเดินเที่ยวนี้จากแม่ตืนนี่ก็จะไปพักบ้านหลายแก้วเนาะ ตี้ป้อสะอิ้งเปิ้นปาไปเริ่มต้นหั้น คราวก่อน ก็แจ้งหื้อศรัทธาญาติโยมในเส้นทางได้ทราบตี้คร่าวๆ เนาะ ใผจะร่วมบุญกับต้านอาจ๋ารย์วรรณชัย ตี้อาตมาเดินทางผ่านไป ก็สามารถเขียนซองฝากได้เนาะ แต่ถ้าไปเองนี่ห้ามฝาก ถ้าตึงจะไปอยู่แล้ว บ่ต้องฝากอาจ๋ารย์สมชาติละนะ เอาไปถวายครูบาอาจ๋ารย์เปิ้นคนเดียวเลย แต่ว่าถ้าใผบ่ได้ไป ก็อาสา ฮับอาสาจะดูแลหื้อกับศรัทธาญาติโยมเนาะ เอาไปถวายครูบาอาจ๋ารย์เปิ้นต๋ามตี้ศรัทธาญาติโยมได้ไว้อกวางใจ๋หื้อฮอมมา ฝนตกลงมาอีกรอบนึ่งละศรัทธา ช่วงนี้นะ ตะกี้นี้ก็เข่อไว้กำว่าจะบ่ได้เปิดเพลงเข้ารายก๋าน ต๋อนนี้ก็จะเปิดเพลงหื้อสักเพลงนึ่งคั่นรายก๋านก่อน อันมันยาวล้ำไป เสียงมันแหบมันแห้งนะ ศรัทธาก็ โอ้ ต้านอาจ๋ารย์อู้ยาวล้ำไป อยากจะฟังเพลงธรรมะสักเพลงโลอีกอะนะ จะหื้อได้ฟังเพลงธรรมะสักเพลง เพลงเกี่ยวกับก๋านทำบุญเนาะ ศรัทธา เกี่ยวกับก๋านสร้างบุญสร้างกุศล ช่วงนี้เบรกฟังเพลงสักกำเนาะ ศรัทธาจะฟั่งโทรมาเตื้อนะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ญาติโยมตังหลาย สวัสดีธรรมะ สวัสดี สวัสดีต๋อนเจ๊านะ รุ่งอรุณวันใหม่วันตี้ 27 เดือนพฤษภา ศักราชพระพุทธาได้ 2567 พระวรรษา วันนี้ เจ๊าวันนี้เป๋นเจ๊าวันจันทร์ ศรัทธา ตี 3 เถิงตี 5 อาตมาภาพพระมหาสมชาติ ชาตปัญโญ รับผิดชอบดำเนินรายการอยู่เป๋นเปื้อนศรัทธายามเจ๊าของวันนี้เนาะ เอาน้ำจิต เอาธรรมะ น้ำเย็นนะก็ อี่ป้อเปิ้นว่าหยังก็ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ป้อหนานประเสริฐนาน้อย น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ตื่นเจ๊ามาฟังน้ำฟังธรรม บางพ่องก็นอนอยู่ก็ได้ ก็ฟังกั๋นไปเนาะ ญาติโยมจากหลายตี้หลายแห่งตี้เปิ้นฟังแล้วบ่ได้โทรมาเนาะ แม่สายพิณนี่ ตะกี้ก็ฟังอยู่ก้า แม่สายพิณ แม่สายพิณจากต้งซ่าน แม่สายพิณเขาเอ้ย แม่เพ็ญ แม่เพ็ญ แม่เพ็ญคนสู้ชีวิตนี่ หว่างนี้หายไปเน่อ แม่เพ็ญอย่างใดบ่ฮู้เน่อ เดี๋ยวจะโทรไปหาสักเตื้อก่อน ระลึกเถิงอยู่ แม่เพ็ญนี่สู้ชีวิตแต๊นะ นั่งรถเข็นไปขายของขับข่วย แม่เพ็ญคนสู้ชีวิต คนตี้เกยโทรมาแล้วเงียบไป บางเตื้อก็ทำหื้อคิดเหมือนกั๋นว่า เออ เปิ้นไปไหนเหียจ้า บ่ล้างจะก่ายกั๋นแล้วเนาะ แม่เพ็ญคนสู้ชีวิต ถ้าฟังอยู่เน่อ ถ้าต๋อนท้ายๆ ก็โทรมาเนาะ แม่สายพิณเขา แม่จันทร์ฟอง แม่ต๋า แม่ต๋าในนี่ แม่โยม แม่ญาติโยมตางบ้านสัน บ้านสันแจ้ห่มปู้นนะ ตางวังเหนือ ตางวังเหนือ ตางวังเหนือต๋อนเจ๊านี่ เอ๊ะ บ่ได้ยินนะ เสียงเนาะ กู้เตื้อนี่ วังเหนือต๋อนเจ๊าบ่ฮับจะหา ตางเวียงป่าเป้า จะฮับช่วงก๋างคืนเนาะ ก๋างคืนตี 2 ทุ่มเถิง 4 ทุ่มนี่ เวียงป่าเป้าเปิ้นฮับ กับช่วงตี 5 นะ ช่วงเจ๊าๆ มื้อนี้น่าจะบ่ฮับ ตางลำปาง ลำปางก็ได้ยินว่าเปิ้นฟังจากของอันวัดฝายหิน ว่าไปเถิงปู้นอี้นะ วัดฝายหิน เจียงใหม่พี้นะ นี่โยมแม่ญาติโยมตังหลายตางเมืองปาน แม่ติ๊บแน่ แม่แก้วปัญญาติ๊บนี่ นี่คนรุ่นใหม่เข้ามาฟัง แม่แก้ว แม่ย่า ตางบ้านต้งโป่งนี่ก็ฟังหลายนะ ต้งโป่งบ้านติ้วนี่ แม่น้อยเขา แม่น้อย แม่ยายแก้ว แม่ยายลบ แม่ยายคำ คำหลายคำเนาะ ก็ฟังกั๋นอยู่ ก็ฟังทุกรูปทุกองค์เนาะ แต่เปิ้นบ่ค่อยโทรกั๋นได้ ตางลำปางนี่ก็หนาอยู่ หนา แน่นหนานะ บ่ใจ้หนาลึกนะ แน่นหนาตี้ฟังอยู่ ตางห้วยฮี ตางนาบง นากวาง นาฟาน ตางดอนไฟ ตางอำเภอแม่ทะนี่หลายพื้นตี้ ศรัทธา นาดง นาดู่ วังเงิน ฟังกั๋นเนาะ บ้านหัวเสือดอนไฟ ตางแม่เมาะ ตางเมืองจางเอย แม่เมาะนี่ ป้อศรีอุดนี่อยู่ผาลาด ตางในเวียงนี่ก็เป๋นม้อนเลยละ ตางในเวียงนี่ฟังกั๋นหลายอยู่ แม่จันตา ราชคม แม่ครู หลายท่านหลายคน ตางในเวียงนี่เนาะ เยอะอยู่ ก็ระลึกเถิงทุกท่านทุกคน ตางศรีหมวดเก๊า ตางหนองยาง ตางบ้านป่าแลว นี่ลำปางนะ ก็ลำปางนะ วังเป้า บ้านม่อนหินแก้ว บ้านตางสองแควเหนือ สองแควใต้ ลำปางก๋าง ตางลำปางก๋างตะวันออกเอย หยังเอย แถวเนี้ย เปิ้นก็ฟังกั๋นเยอะอยู่ สดไปเถิงเสริมซ้ายเสริมขวาปู้นนะ ศรัทธา สบปราบก็ยังได้ยินเนาะ สถานีวิทยุของ 106.50 เมกะเฮิรตซ์นะ ตังองค์ขะลงในเมืองเจียงใหม่ นี่ก็หลายพื้นตี้เหมือนกั๋นตี้ฟังจากวัดฝายหิน ขอบคุณครูบาอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นเชื่อมสัญญาณไปหื้อ ลิงก์สัญญาณไปหื้อไปบ่ปอ ได้เอาไปลงยูทูบหื้อแหมนะ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ สมภารเจ้าอาวาสวัดฝายหิน ตังม่อนแจ่ม คุณโยมพร พรธนาประโยเหรอ แม่พรพันธ์เขานะ ตังแม่แจ่ม ตังแม่อุ๊ยอิน แม่สาบสะเมิง สะเมิงวันนี้มันตื่นเต๊อะจ๊ะ คนสะเมิงดับปิงเอาเฮ้ยวันนี้นะ ตังแม่สาบสะเมิงยังบ่มากำเตื้อนะ ก็มาท้ายๆ เนอะ ศรัทธาญาติโยม ตะคาบ่าแลง ตะวาเมื่อแลง 2 ทุ่ม 6 โมงเถิง 2 ทุ่ม ตี้อาตมาได้ออกรายก๋านไป ได้อู้เถิงเรื่องก๋านทำบุญทำตานเนาะ บุญกุศล ทำไมตางพุทธศาสนาของเฮาได้พร่ำสอน ได้อู้จ๋า ได้ปากั๋นทำสิ่งตี้ว่าเรียกว่าสร้างบุญ ศรัทธา ก็เพราะว่าสิ่งเหล่านี้มันทำหื้อคนเฮา มันเป๋นเบื้องต้นในก๋านดึงจิตดึงใจ๋ของคนเฮา จากตี้ต่ำขึ้นสู่ตี้สูง ตี้ต่ำอย่างใด ศรัทธา ต่ำกว่าภพภูมิมนุษย์ ถ้าเฮาเป๋นคนตี้เบียดเบียนชีวิตสัตว์อื่น เป๋นคนตี้ใจ๋ร้าย เป๋นคนตี้ตระหนี่ถี่เหนียว มันมีโอกาสตี้จะไปสู่นรก ไปสู่อบายภูมิ สัตว์เดรัจฉาน เปรตวิสัยต่างๆ ต่ำกว่าภพภูมิมนุษย์ลงไป ภพภูมิมนุษย์ถือว่าเป๋นภพภูมิก๋างๆ ภพภูมิตี้จะไปสูงก็ได้ ตี้จะลงต่ำก็ได้ หลังจากนี้ ถ้าเฮาทำคุณงามความดีก็ไปภพภูมิตี้สูงกว่า ไปสวรรค์ สวรรค์มีอยู่ 16 จั๊น ศรัทธาญาติโยมจะไปสวรรค์จั๊นใดก็แล้วแต่ภูมิตี้เฮาได้ทำบุญตี้เฮาได้ทำไว้ในต๋อนตี้เฮาเป๋นมนุษย์นี้ แต่ถ้าเฮาบ่ได้ทำหยังไว้ต๋อนตี้เป๋นมนุษย์นี้ ศรัทธา ไปบ่ปอ ได้สร้างแต่กรรม กรรมชั่ว กรรมอันบ่ดีตังหลาย ได้ฆ่าสัตว์ ได้ลักทรัพย์ ได้ประพฤติละเมิดต่อลูกต่อเมียของผู้อื่น ได้เป๋นผู้ตี้มีความประมาทในชีวิต เมาสุราเมรัย เครื่องเสพติดตังหลาย ยาม้า ยาบ้า ยาอี ยาเอ เหล่านี้นี่ ทำหื้อเฮานี่จะไปสู่ตี้ต่ำ ภพภูมิตี้ต่ำกว่าภพของมนุษย์ ภูมิของมนุษย์ ศรัทธา ไปเป๋นสัตว์นรก ถ้าทำร้ายป้อแม่ ไปเป๋นคนตี้ฆ่าสัตว์ตัดชีวิต คนตี้จุร้ายคนอื่น ตกนรกหมดนะ ศรัทธา ถ้าผิดศีลแล้ว คนตี้จะไปนรกจะเยียะอย่างใด ต้านอาจ๋ารย์ ใค่ไปนรกนี่ ก็บ่ยากนะ ฆ่าสัตว์นักๆ ผิดศีลผิดธรรมเยอะๆ มันก็ไปแน่นอนนะ บ่ได้ไปตวยเปิ้นอะ บ่ได้แป๋งบันไดไปสวรรค์ตวยเปิ้น ไปเปิดประตู๋ไปสู่นรกอบายอย่างเดียว นี่ศรัทธา ศาสนา ถ้าเฮาพุทธศาสนาจึงสอนหื้อคนนี่ละกรรมดำกรรมชั่วตังหลาย ยังกรรมดีหรือว่ากุศลหื้อเกิดขึ้น แล้วก็ทำจิตใจ๋หื้อผ่องใส มีสามขั้นต๋อนตวยกั๋น อันอย่างแรกนี่ละสิ่งตี้บ่ดีก่อน ละสิ่งบ่ดีโดยก๋านฮักษาศีล ฮักษาศีลก็จะทำหื้อจิตใจ๋ของเฮาดีขึ้น เฮาละความชั่วทั้งหมดแล้ว ฮักษาศีลนี่คือก๋านยังความดีหื้อเกิดขึ้น เป๋นคนมีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา เป๋นผู้ตี้มีพรหมวิหารธรรมอยู่ บ่กล้าคิดร้ายต่อคนอื่น บ่กล้าจะล่วงเกินต่อลูกเมียของคนอื่น มีหิริ มีโอตตัปปะ นี่ อันนี้คือคุณธรรมตี้ยังคนหื้อเป๋นคนดี หื้อเป๋นคนดี หื้อทำสั่งสมแต่ความดี คุณงามความดี ศาสนาของเฮาเลยเรียกว่ามีกุศโลบายในก๋านดึงจิตดึงใจ๋ของคนตังหลายหื้อเป๋นนึ่งเดียวกั๋นในก๋านทำคุณงามความดี อาศัยมีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ป้อน้อยป้อหนาน มัคนายกปู่อาจ๋ารย์ นำกิ๋นนำตาน นำบุญนำกุศล ปาศรัทธาญาติโยมสร้างปุญญาบารมี บางตี้บางแห่งเปิ้นก็สร้างวัดแป๋งวา บางตี้บางแห่งก็สร้างเจดีย์พระธาตุต่างๆ อันเป๋นศาสนวัตถุไว้ในพุทธศาสนา อันก๋านศาสนาจะเจริญรุ่งเรืองนั้น นึ่ง ศาสนธรรมคำสอน สอง ศาสนทายาท สาม ศาสนวัตถุ ศรัทธา สิ่งเหล่านี้จะต้องมี ศาสนธรรมคำสอนของพระพุทธเจ้าก็ต้องดำรงอยู่ มีก๋านจดก๋านจ๋าร ก๋านฮ่ำก๋านเฮียน ตึงวันนี้พระสงฆ์องค์สังฆเจ้าเฮียนตึงปริยัติ เฮียนตึงก๋านปฏิบัติ ปริยัติก็มีหลายอย่าง ศรัทธา ปริยัติก็ตึงบาลี ตึงนักธรรม ไปบ่ปอก็มีปริยัติในสมัยใหม่ยุคใหม่ ก็คือปริญญาต่างๆ นั้น พุทธศาสตร์บัณฑิต รัฐศาสตร์กา ครุศาสตร์กา ตี้พระสงฆ์ส่วนใหญ่ก็จะเฮียนกั๋นเพื่อประโยชน์ในก๋านเผยแผ่นำธรรมกำสั่งสอนของพระพุทธเจ้า ตลอดเถิงวันนึ่งถ้าสึกขาลาเพศไปก็ยังมีวุฒิ ใบประกาศติดตั๋วไปทำงานอยู่ในตางโลก ไปใจ๊ประโยชน์ในตางโลกได้ ตางโลกก็คือเป๋นฆราวาสก็ยังใจ๊ความฮู้นี้ได้ ก็มีก๋านฮ่ำก๋านเฮียนเพื่อจะหื้อตันสมัย ตันก๋านเจริญก้าวหน้าของสังคม ก๋านเตสน์ก๋านสอนกา ก๋านหยังต่างๆ มันก็ต้องตันกั๋น ถ้าเฮามีความฮู้ด้านตางโลก บ่ฮู้เรื่องหยังเลย ไปสอนคนตี้เปิ้นอยู่ตางโลก เป๋นด็อกเตอร์ เป๋นอะหยังต่างๆ มันก็จะอู้กั๋นบ่ฮู้เรื่องแน่ อาศัยว่าปัจจุบันนี้ก๋านศึกษามันก็เจริญ เรียกว่าปริยัติเจริญมากนะท่าน เมื่อมีปริยัติแล้ว ถ้าบ่ยกขึ้นสู่ก๋านปฏิบัติ ปริยัติก็จะบ่มีประโยชน์หยัง เหมือนกับเฮาฮู้ว่าอาหารชนิดนี้ดี แต่ว่าฮู้บ่ได้ว่าเป๋นชนิดนี้ดี บ่เอามาปรุง เอามากิ๋น เอามารับประทาน มันก็บ่เกิดประโยชน์หยังกับสุขภาพร่างกาย ฮู้ยาชนิดดี แต่เฮาบ่กิ๋นยาชนิดนี้ บ่กิ๋น บ่มีประโยชน์ต่อร่างกาย เฮาต้องก๋านฮักษาโรคในตั๋วเฮา โรคอะหยังพ่องศรัทธา โรคความหิวจากความโลภ โรคตี้ความหิวกระหายจากความโกรธความหลงต่างๆ เป๋นโรค โรคตี้เกิดขึ้นกับเฮาแล้วทำหื้อเฮาทุกข์ร้อนวุ่นวาย น้ำธรรมกำสั่งสอนของพระพุทธเจ้านี้เป๋นโอสถทิพย์ เป๋นโอสถทิพย์ตี้บ่ต้องกิ๋น แค่ฟัง แค่ปฏิบัติต๋าม ก็สามารถฮักษาโรคในก๋ายของเฮาได้ โอสถทิพย์นี้ ถ้าเฮาเฮียนฮู้ได้ ฮู้ว่ามีโอสถทิพย์นี้ ฮู้หมดอะ มันเป๋นอย่างใดอย่างใด แต่บ่กิ๋น บ่กิ๋นก็คือก๋านบ่ปฏิบัตินั่นเอง ศรัทธา บ่ยกขึ้นสู่ก๋านปฏิบัติ โรคมันจะหายได้อย่างใดเนาะ โรคในจิตในใจ๋ก็ต้องอาศัยธรรมะของพระพุทธเจ้าในก๋านฮักษา เท่าแต่ทำบุญ เท่าแต่ฮักษาศีล แต่ว่าบ่ปฏิบัติภาวนา บ่ดูจิตดูใจ๋ของตั๋วเก่า บ่ดูสัจธรรมของชีวิตตี้เกิดแก่เจ็บต๋าย ยังไห้ยังหุย ยังเสียดายกับสิ่งนู้นสิ่งนี้ตี้ล่วงแล้วไปแล้ว ผ่านไปแล้ว ยังกังวลกับอดีตตี้ยังมาบ่เถิงเรื่องโน้นเรื่องนี้ บางทีได้สูญเสียบุคคลอันเป๋นตี้ฮักไป ทรัพย์สินอันเป๋นตี้ฮักไป ทำใจ๋บ่ได้ เป๋นโรคจิต เป๋นโรคซึมเศร้าไป ก็มีนักมีหลาย เหล่านี้นะศรัทธา เพราะเฮาประมาท จริงๆ แล้วพระพุทธเจ้า พระพุทธองค์ทรงตรัสอยู่เสมอว่า สิ่งทั้งหลายไม่เที่ยง เป๋นทุกข์ เป๋นอนัตตา เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา นี่คือกฎของธรรมชาติ เกยมีอยู่ มีลูกมีหลานอยู่ตวยโละๆ โล่งๆ บ่าเดี่ยวนี้เขาบ่อยู่ตวย อยู่คนเดียว เหงาเศร้าซึมไปเหีย ทั้งๆ ตี้เปิ้นบอกว่าอนิจจัง ทุกขัง อนัตตา บ่มีหยังเหมือนเก่าเหมือนเดิมหรอก ทุกชีวิตเฮาเผชิญกับสิ่งนี้เหมือนกั๋นทุกคน อดีตตี้ผ่านไปบ่ต้องไปโหยหา หามัน ไปนึกเถิงแต่อดีต บ่าก่อนอี่น้องบ่าอ้ายอยู่ตวยกั๋นตี้นี่ บ่าเดี่ยวไปหมดละ แม่หมดเนี่ย ถ้าไปกึ๊ดอย่างอี้ ความตุ๊กข์ก็ถาโถมเข้ามา ความตุ๊กข์จากเอาเหตุก๋ารณ์ในอดีต เพื่อจะอยากจะหื้อมันย้อนคืนมาอยู่ปัจจุบัน มันเป๋นไปบ่ได้ อี่ป้ออี่แม่ ปัจจุบันก็คือบ่าเดี่ยวนี้ มันก็เป๋นเรื่องตี้เฮาจะไปเอาอดีตหื้อมาเหมือนปัจจุบันบ่ได้ ปัจจุบันนั้นจะหื้อไปเหมือนอดีตก็บ่ได้ อนาคตยังมาบ่เถิง เฮาจะกึ๊ดหัวจะแตกต๋าย อนาคตมันก็ยังมาบ่เถิง รอมันมาเถิง รอมันมาเถิงก็คือ เมื่ออนาคตปัจจุบันนี้ ปัจจุบันนี้ก็เป๋นอนาคตของอดีตตี้ผ่านมา ศรัทธา ถ้าอดีตตี้ผ่านมา วันเวลาตี้ผ่านมา เฮาสั่งสมยังก๋องบุญก๋องกุศล ได้เตรียมเติมบุญของตั๋วเก่าอยู่อย่างต่อเนื่อง วันนี้นะ ซึ่งเป๋นอนาคตของอดีต มันก็จะมีความสุขอยู่ในปัจจุบัน อนาคตจะมาเป๋นอย่างใดบ่ต้องสนใจ๋มัน ทำปัจจุบันนี้หื้อดี แล้วต่อไป อนาคตนะ ซึ่งเป๋นอนาคตตี้เฮาว่าเถิง มันก็จะมาเป๋นปัจจุบันนะ ศรัทธา ทุกวินาทีของเฮานี่มันจะมีปัจจุบัน อดีต อนาคต เป๋นเส้นบางๆ อยู่ตวยกั๋นหั้นนะ อย่างแต่ละก้าวของคนเฮาตี้เดินเนี่ย ศรัทธา เฮายืนอยู่นี่ อันนี้คือปัจจุบัน พอเฮาก้าวเดินก็เป๋นปัจจุบันของอนาคตนะ ถ้าเฮายังบ่เดินเตื้อ มันก็เป๋นอนาคตนะ พอเฮาเดินปุ๊บ ตรงนั้นน่ะ ก้าวนั้นเป๋นปัจจุบันแล้ว เดี๋ยวมันก็จะเป๋นอดีต ก้าวต่อไป ก้าวไปสู่อนาคตนะ เป๋นปัจจุบัน อนาคต ปัจจุบัน อนาคต แล้วก็สิ่งตี้ผ่านไปคืออดีต อดีต ปัจจุบัน อนาคต อดีต ปัจจุบัน อนาคต มันอยู่ต่อเนื่องกั๋นอย่างเอี้ย ศรัทธา แต่สำคัญตี้สุด เวลาตี้มีจริงสำหรับทุกคนคือเวลาตี้เป๋นปัจจุบัน ขณะตี้เฮามีลมหายใจ๋อยู่เนี่ย เป๋นเวลาจริง พระพุทธองค์จึงหื้อเฮาตังหลายตระหนักตั้งอยู่ในความไม่ประมาทในชีวิต ในวัน ในเวลา ไม่ประมาทในธรรม มีธรรมเป๋นเครื่องอยู่ อยู่กับลมหายใจ๋ หื้อมีสติอยู่ทุกเมื่อ เมื่อมีสติทุกข์มันก็จะบ่ค่อยเกิดง่าย ถ้าบ่มีสติบ่ได้ โอ้ สูญเสียอะหยังมาน้อย ไห้ทุรนทุราย เดือดร้อนโวยวาย โวยวายไปเดือดร้อนไป ใผเดือดใผร้อน ก็เฮานั่นแหละเดือด เฮานั่นแหละร้อน เมื่อเฮาเดือด เฮาก็ฮ้อน เมื่อเฮาฮ้อน เฮาก็ตุ๊กข์ ศรัทธา ฉะนั้นถ้าเฮาบ่อยากตุ๊กข์ เฮาก็พิจารณาทุกอย่างเนาะ หื้อเป๋นไปต๋ามกฎอนิจจัง ทุกขัง อนัตตา ไปงานศพงานซากก็หื้อกึ๊ดว่า เออ วันนึ่งเฮาก็ต้องจากไปเหมือนกั๋น เมื่อก่อนเขาก็ไปจ้วยงานศพอย่างเฮาเนี่ย เออ บัดเดี่ยวคือวันนี้เขากลับมาต๋าย หื้อคนอื่นตังหลายมาจ้วยงานศพ เฮาก็เหมือนกั๋น วันนี้เฮามาจ้วยงานศพคนอื่น วันหน้า ในอนาคตตังหน้าเฮาต้องเสี้ยงชีวิตไป เฮาก็ต้องต๋าย เขาก็จะมาจ้วยเฮาอย่างอี้ แน่ เฮาไปจ้วยเปิ้น เปิ้นจ้วยเฮา เฮาบ่ไปจ้วยใผ ใผก็บ่มาจ้วยเฮา ทำวันนี้หื้อดี วันพรุ่งนี้จะดีหรือบ่ดี มันเป๋นเรื่องของวันพรุ่งนี้ บ่ต้องกังวลมัน ถ้าวันนี้ดีแน่นอน ศรัทธาญาติโยม วันพูกมันต้องดี ดีเพราะอะหยัง เพราะวันนี้มันดีแล้วนี่ เนาะ แต่ถ้าวันนี้บ่ดีแล้วก็บ่ต้องไปถามหาวันพูกจะดี เพราะกรรมวิบากตี้เฮาทำไว้ในวันนี้มันจะต๋ามเฮาไป เปิ้นบอกว่าเหมือนกับโคตี้เทียมล้อเทียมเกวียน เทียมแอกเรียบร้อยแล้วเดินไปเนี่ย ล้อเกวียนนี้จะหมุนทับรอยเท้าโคไปอย่างต่อเนื่อง นั่นก็คือเรื่องของบุญของกรรมของวิบากกรรมต่างๆ ถ้าบุญก็ บุญเฮาทำไป มันก็จะหมุนตวยเฮาไปเป๋นบุญ หนุนเสริมเฮาไปติ๊กๆ ศรัทธา แต่ถ้าเป๋นกรรมตี้เป๋นบาป มันก็หื้อผลเป๋นกรรมดำกรรมบาปเหมือนกั๋น ก็หมุนตวยเฮาไป ทำหื้อเฮามีความตุ๊กข์ความลำบากไปอนาคต ศรัทธาก็ต้องเลือกเอาสิ่งใดตี้มันเป๋นประโยชน์ต่อตั๋วเฮา ต๋อนนี้อายุวัยของหมู่เฮาตังหลาย บางท่านบางคน แฟนคลับ แฟนรายก๋านของอาตมาอายุ 80-90 บางคนเป๋นผู้ป่วยติดเตียงไปไหนบ่ได้ เป๋นอัมพฤกษ์ เป๋นอัมพาต เป๋นโรคโน้นโรคนี้ สาธุ แม้แต่โรคมะเร็ง บางคนก็เป๋นโรคมะเร็ง โอ้ พอเป๋นโรคมะเร็งแล้ว ชีวิตนี่เหมือนกับสูญสิ้นทุกสิ่งทุกอย่าง บ่เอาหยังละ บุญก็บ่อยากทำ เศร้าหมอง หม่นหมองตองเศร้า แล้วก็สุดท้ายก็จากไปโดยเวลาอันรวดเร็ว แต่บางคนนี่เป๋นอย่างเดียวกั๋นนะ โรคชนิดเดียวกั๋น แต่เปิ้นทำใจ๋ได้ เออ อายุก็ 70-80 แล้ว เออ มันเป๋นก็ไปตวยมัน ถ้าเฮาต๋ายมันก็ต๋าย จ้างมัน ทำกิ๋นอยู่ไป ดูแลตั๋วเองไป ทำบุญสร้างบุญสร้างกุศลไป นึกเถิงกฎตี้ธรรมชาติของชีวิตทุกคนต้องต๋าย จะเป๋นหรือบ่เป๋นก็ต้องต๋ายเหมือนกั๋น บางคนบ่เป๋นหยังสักอย่าง ต๋ายก่อนเฮาไปก็มี คนอย่างอี้เปิ้นก็ทำใจ๋ได้ หลายคนตี้อาตมาฮู้จัก โอ้ เปิ้นหื้อก๋ำลังใจ๋เฮาได้ ขณะตี้เปิ้นยังเป๋นโรคภัยไข้เจ็บอยู่ เปิ้นทำหน้าต๋าสดชื่น บ่เดือดร้อนหยัง ปาไปตี้ไหนก็ไป เออ มันอยู่ในตั๋ว จ้างมัน เฮาบ่ได้เยียะหยังมัน ถ้ามันเยียะหื้อเฮา มันก็ไปตวยเฮา มันก็ต๋ายตวยเฮา บ่ได้กั๋วมันเถิงวันนี้ เออ ก๋ายเป๋นมองมุมตรงข้าม ก็เกิดเป๋นความเข้มแข็ง ทำหื้อจิตใจ๋ดีงาม สร้างบุญสร้างกุศลไป เปิ้นก็ทำบุญตวย อันเนี้ยศรัทธาญาติโยม คนเฮาทำไมถึงจะต้องสร้างสมบุญสร้างสมกุศลไป เพราะบุญนี้เป๋นเกิน เป๋นบันไดตี้จะไต่ขึ้นสู่สวรรค์ บุญคือจื้อของความสุข นี่ศรัทธา เฮาทำเฮาก็มีความสุข อย่างเช่นก๋านหื้อทานเนี่ยศรัทธา โอ้ พอได้หื้อตาน พอได้ทำทาน คนบ่มีหยังจะกิ๋น โอ้ หิวข้าวมาหา ผ่อหน้าหม่นหน้าหมอง หายใจ๋รวยริน บ่ไหวแล้ว ถ้าเฮามีโอกาสได้เอาข้าวเอาน้ำหื้อเปิ้น เออ เปิ้นมีก๋ำลังวังชามาขอบคุณเฮากา หรือบ่ขอบคุณก็แล้วแต่ แค่หันเปิ้นกิ๋นแล้วอิ่มอะ มันก็มีความสุขอะศรัทธา แล้วทีนี้สิ่งตี้เป๋นความสุขของเฮานั้น อันเรียกว่าบุญนั้น มันยังจะไปตอบส้ายเฮาในอนาคตไปหน้าอยู่นะศรัทธา เออ เฮาไปตี้ไหนก็บ่ตกตุ๊กข์ได้ยาก ไปไหนตี้มีคนคอยจ้วยเหลือประคับประคองดูแล จากก๋านตี้เฮาจ้วยคนอื่นนี้เอง บุญมันก็สนองตอบเฮาในจาตินี้ เมื่อละโลกนี้ไป ละจาตินี้ไป ไปสู่ภพภูมิหน้า ก็ไปเสวยสุขในทิพย์วิมาน ในความสุขตี้เฮาได้หื้อกับคนอื่นนะ เปิ้นถึงได้บอกว่า โอ้ บุญกุศลจะไปละ จะไปขว้าง จะไปทิ้ง สร้างไว้ เก็บไว้ สมไว้ สั่งสมก็คือเก็บไว้นะ เหมือนกับเก็บข้าวใส่ยุ้งใส่จ่าง เก็บน้ำใส่ตุ่มใส่ไหไว้ วันนึ่งตี้เฮาจ๋ำเป๋นต้องใจ๊ เฮาก็จะได้ใจ๊ แต่ถ้าเฮาบ่เก็บไว้ บ่สะสมไว้ บ่ทำไว้ จะเอาตี้ไหน จะเอาของใผมา บุญคือเรื่องของใผของมันตี้จะทำ ถ้าเฮาบ่ทำไว้ เฮาก็บ่ได้ของเฮาศรัทธา แต่ถ้าเฮาทำไว้ เฮาก็จะได้ใจ๊ของเฮา และสำคัญก็คือ ใผบ่สามารถจะแย่งบุญของเฮาไปได้ พระราชามหากษัตริย์บ่สามารถจะแย่งบุญของศรัทธาไปได้ โจรบ่สามารถจะปล้นบุญของศรัทธาไปได้ บุญของใผก็เป๋นของคนนั้น อันนี้เป๋นสิ่งศักดิ์สิทธิ์ เป๋นของวิเศษศรัทธา ขอหื้อสั่งสมกั๋นเอาไว้เนาะ บุญใหญ่จะเกิดขึ้นในเร็วๆ นี้ ตี้วัดพุทธศรีคีรี เปิ้นจะยกฉัตรพระธาตุพุทธศรีคีรี อาตมาได้อู้ไปแล้วว่าเปิ้นเป๋นก้าสังฆ์ตี้ถวายครูบาอาจ๋ารย์ 2,500 โต๊ะ เก้าอี้ตั๋วนึ่ง 1,000 ตาลปัตร 1,000 โรงทานต๋ามอัธยาศัยศรัทธา กึ๊ดสิ่งใดได้ ทำสิ่งใดๆ ก็ทำ ร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ เพราะมันจะเป๋นบุญของศรัทธาเอง บ่ใจ้บุญของครูบาอาจ๋ารย์ ใผบ่สามารถมาแย่งจากศรัทธาญาติโยมได้ เป๋นเจ้าภาพฉัตร ฉัตรก็เป๋นของศรัทธา ร่วมด้วยจ้วยกั๋นเนาะ ในกิจกรรมอันเป๋นบุญเป๋นกุศล อาตมาปวารณาตั๋ว ต๋อนนี้เป๋นเจ้าภาพสังฆ์ไปสองนะ มีศรัทธาญาติโยมก็ฮ่ายฮอมผ่านอาตมามา ก็น่าจะได้สักหนึ่งสังฆ์แล้ว ก็เลยเอาเผื่อไว้แหมหนึ่งสังฆ์ ทำไมต้องเอาเผื่อไว้แหมหนึ่งสังฆ์ ทีแรกว่าจะเอาสังฆ์เดียว ก็ศรัทธาเปิ้นฮ่ายฮอมมาเหียแล้วศรัทธา และอีกอย่างนึ่ง ถ้ามันได้เกินนั้นไปเนี่ย มันก็จะเป๋น ถ้าอาตมาฮอมแค่ 2,500 แล้วมันสตางค์มันเข้ามา 2,700 2,800 หรือว่า 3,000 ส่วนเหล่านั้นมันก็จะเป๋นบาปเป๋นกรรมกับเฮานะ โอ้ ไปแย่งเอาบุญเปิ้น บุญเปิ้นอัน ไปเหมือนกับไปลักเอาบุญเปิ้น ฉะนั้นนี่ก็จะต้องทำหื้อเกินไว้ศรัทธา ถ้ามันจะได้ตาจะได้สองชุด เฮาก็เอาเหียสาม เฮาต้องเอาคนเดียวชุดนึ่ง เพื่อจะทำหื้อบุญของศรัทธาญาติโยมเปิ้นฮอมสิบฮอมซาวมาจะได้บ่ขาดบ่หายไปไหนเนาะ บุญของตั๋วเก่าก็ได้ บุญของคนตังหลายก็ได้ ทำบุญเอง บ่จวนคนอื่น อันนี้เจริญโดยโภคทรัพย์ บ่มีญาติมิตร บ่มีบริวาร ทำบุญตวย จวนคนอื่นตวย อันนี้เรียกว่าเจริญโดยโภคทรัพย์และบริวาร บ่ทำบุญแต่จวนคนอื่นบ่ได้ เจริญแต่บริวาร โภคทรัพย์บ่มี เป๋นคนขาดแคลนขัดสน บ่ทำพร้อม บ่จวนคนอื่นพร้อม อันนี้ก็เอวังด้วยประการฉะนี้ บ่ได้หยังเลยนะ เกิดมาจาติหน้าก็ทุกข์ยากลำบากเข็ญใจ๋ ทั้งบ่มีญาติมิตร ศรัทธาเลือกเอาอยากได้แบบใดก็ทำแบบนั้นเน่อ เถิงวันนี้อาตมาเลือกตี้จะจวนเปิ้นตวย ทำตวย เพราะหยัง อยากเกิดมาบ่ต้องขัดสน แบบชาตินี้จะได้มีอยู่มีกิ๋น ได้จ้วยเหลือสังคมอย่างตี้เฮาปรารถนา ได้มีบริวารตี้ไว้เนื้อเชื่อใจ๋ฮักเฮา นี่ เนาะ ก็สร้างไปสมไป อบรมสั่งสมกั๋นไป ศรัทธาอี่ป้ออี่แม่ เอ้า ผ่อเวลาแล้วก็เหมาะสมสมควร ตี้จะหื้อศรัทธาได้โทรเข้ามาอีกรอบนึ่งเนาะ จ๋นเถิงตี 4:57 นาทีก็จะพักเนาะ ศรัทธา เอ้า 0808844173 0808844173 ลำปางล่างดักแซบกะ มีก็โลดเนาะ แม่น้อยทาอาสาตะกี้ก็โทรมา แม่กาบแก้ว โทรศัพท์บ่ดี บ่ได้โทรหาตุ๊ลูกเน่อ อี่ลอ โทรศัพท์บ่ดี วันนี้จะเอาไปแป๋งก่อน แม่บัวเย็น จันทบเขา น้องสุข โยธินเขาเน่อ ถ้าตื่นถ้าว่างก็โทรมา ใผจะไปวัดพุทธศรีคีรีตวยกั๋น แจ้งยอดมาจิ่ม เจริญปอนอี่แม่ จ้า จะร่วมทำบุญตวย 200 เน่อ พุทธศรีคีรีกา เจ้า เจ้า แม่นวล ยอดคำปัน จ้ะ อันหลังอันแม่เลี้ยงงานศพอย่างนี้เปิ้นหื้อแม่จะโอนนะ เจ้า อี่แม่ บ่เป๋นหยัง เพราะมีศพตึงสองศพนะ ได้จื้อไปแล้ว ปอละ เจ้า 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 ขอบคุณอี่แม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ เดินทางปลอดภัยเน่อ เจ้า สาธุ ปลอดภัย ปลอดภัย อ้าว แม่สายทอง ธัญญาแก้ว เจ้า สายสอง เจ้า รอบสอง เจ้าแม่ อ้าว รอบสอง ได้ยินเจ้า ฝนได้เจ้า ว่าเลยแม่ วันพรุ่งนี้อยู่ไกลยังไม่เกิด ช่างมันเถิด อย่าร้อนไปก่อนไข้ วันนี้ตายแล้วให้ตายไป อย่าเอาใจไปข้องทั้งสองวัน ถ้าวันนี้สดชื่นและรื่นจิต อย่าไปคิดหน้าหลังมาค้างฝัน สิ่งที่แล้วแล้วไปก็แล้วกัน สิ่งที่ฝันไม่มาอย่าอาวรณ์นะเจ้า สาธุ โอ้ วันนี้เหมาะ อนุโมทนา กลอนจับใจ๋แต๊ สาธุเจ้า สาธุเจ้า กลอนจับใจ๋แต๊ โอ้ เหมาะ เหมาะ เจริญปอน โอ้ ถ้าบ่ตั๊กหาก็บ่มาหากั๋นนี่ ฮะ โอ้ เจ้า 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 หาเด้อ น่า ขอบคุณตี้ยังเป๋นห่วงเด้อ โอ้ ห่วงก่ะ ห่วงก่ะ กึ๊ดเติงหาก่ะ เจ้า บ่เป๋นหยัง ไปหายไปเมินก่ะ โอ้ กั๋วบ่สำบาย เป๋นหยังจ๊าเอี้ยเนี่ย สบายดีเจ้า เป๋นหยังเจ้า ดีแล้ว ดีใจ๋จังเลย สะพาน บุญไปได้เลย ยายกะท่านมาหา น่ากะดีใจ๋ เป๋นอย่างฮอมน้ำไปวัดศรีคีรีก็เป๋นสะพานบุญไปเนาะ น่ากะเอาเป๋นสะพานบุญกั๋นไป เจ้า ทำไมฮะ เอาแสงไฟสว่างต๋าหน่อยเนาะ เอาสว่างเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนด้วยกำลังใจ๋เนาะ คนอื่นก็อย่าโทรเนาะ ทำมาหาเนาะ สาธุ สาธุ โอ้ ปี้น้องเมืองฝาง ลืมอู้เถิงไปลู่นี่ น้อยใจ๋แล้วก่ะ เจริญปอน คนหลับอยู่ เจ้า สาธุ อี่แม่ก่ำลังได้ยินเนี่ย ตุ๊ลูก เอ้า อย่างใดอ่ะ ตะกี้มันอย่างใด ฝนตก ฝนตก อี่แม่ตื่นบ่าเดี่ยวเนี่ย โอ้ คนอื่นตื่นแต่เจ๊า อี่แม่ตื่นขวายแต๊นี่ หึ คนน่ะ โอ้ พอจะตี 5 แล้วดู โอ้ ไหว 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 คนน่ะ ไหว คนน่ะ คนน่ะ อี่แม่ก่ำลังตื่นเนี่ย ฝนตกซิๆ เนี่ย นั่น หลับต่อน่ะ นั่นนะ ท่านี่นะ เจ้า ฝนตกซิๆ เสียดาย นี่คือหลับต่อ เสียดาย เสียดาย อี่แม่บ่ตื่น นึกว่าอี่แม่ตื่นตี 3 นอนๆ ตอนนี้มาตื่นขวายตี้นะ ฝนตกอย่างนั้น ฮู้ว่าลูกว่าวจัดรายก๋านนี่ก็แฮ่ตื่นขวายอะ ใจ้ สาธุ ห้ามเถียงกั๋น เปาะ บ่เถียงอะ ว่าเล่นนะ เจ้า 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 สาธุ สาธุ บุญฮักษา สาธุ เจ้าแม่ บุญฮักษาอี่แม่ เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนื่อง สารภี นมัสการเจ้า ห้องเดินอยู่เว้ย เจ้าเว้ยว่ะ หืม เหาะ เอาก่ะ ฮะ มีก๋ำลังภายในก็เหาะพ่องยังพ่องอากา โอ้ย จะไปโหมอย่างเดียวก็ โอ้ ฝนตกห้ำก็เป๋นหวัดอ่ะ แม่นแล้วเจ้า ไม่หันละ ไม่หันอยู่ หันแผวซาเล้งปุ้นกะ ศรัทธาเอาซาเล้งไปฮับก็มี เป๋นอย่างเจ้า เออ ม่วนดี ม่วนดี เออ ชีวิตก็เยียะกั๋นไป ทำกั๋นไปเนาะ เจ้า คนน้อย คนน้อยเนาะ เออ เปิ้นได้บุญ เจ้า ม่วนเต้าขี่ซาเล้งอะ เออ บ่เดี๋ยวมาเขามีแล้วนะเจ้า เออ อันตังบ้านนอกนี่เปิ้นเอาไปหยังก่อ รถพ่วงข้างนี่เปิ้นเอาไปตางหญ้าตางนี่ก่ะ หื้องัวหื้อหยังเนี่ย เจ้า แต่บ้านเฮาบ่มีนะ อันวันนั้นเปิ้นไปส่งไปอันสำนักสงฆ์ อู้ อาจ๋ารย์ ถ้าเดินนี่บ่เถิง เพราะเฮาจะจัดรายก๋านเนาะ มันค่ำแล้ว เซาะตี้จัดรายก๋าน กู้เตื้อเสียงมันดัง สำนักสงฆ์ห่างนี่ประมาณ 6 กิโล อาจ๋ารย์ โอ้ อ่ะ ป้าอันตันละ ปอเหลือ 10 นาที เนี่ย เปิ้นก็เอานั่งซาเล้งไป ปูเล็ง ปูเล็ง เจ้า สาธุนะ อี่แม่ ขอบคุณนะ เจ้า ไปขายของก่อวันนี้ ไปเจ้า เออ นะ ไปดีอยู่ดี มีสุข ขายของดีๆ สาธุ เจริญปอน แม่ไลคนต่างถิ่น บ้านนาบัว ตื่นมา 2 โมงปลายเด้อ เอ้า ธัมโมสังโฆ มา 2 โมงปลายก็หลับก๋างวันแหมกั๋นนี่ ฮะ ฮะ หลับก็ได้ บ่หลับก็ได้ สบายมาก โอ้ สบายมาก บ้านใหม่แล้วหรือยัง ยังอยู่ กำลังทาสี เออ จะไปขึ้นบ้านใหม่นะ ยังได้ปูกระเบื้องเตื้อ เออ จะไปขึ้นบ้านใหม่อยู่เน่อ มาแน่นอน สาธุ บ่หื้อไปก็จะไป นิมนต์ก็จะไป ได้ยินเขาท่านว่าวันนี้คืนนี้หลับดี ใจ๋ดีครับ เจ้าใจ๋ดีละ โอ้ ศาลากว้างลมเย็นนี่ แม่อยู่ป๋ายดอยเพ่เย็นสบายหนาวเลยล่ะ เข้าท่าดีเลย เออ เข้าท่า ใค่นอนอย่างอี้ตึงวันตึงวันอะ สบายเหรอ อากาศเย็นดีนะ เออ เจ้า สาธุ เออ ขอบคุณอี่แม่เน่อ เจ้า จ้า อ่ะ ฮับสายแม่อันกรกมลก่อน เป๋นห่วงอยู่นะ เจ้าแม่ สาธุ สาธุ เอ้า แม่กรกมลดอยน้อยโทรมาแหมใหม่ แม่ แต่กี้บ่ตันนะครับ แม่กรกมล เจริญปอน นมัสการค่ะท่าน จ้าแม่ ท่าน เดี๋ยวอันร่วมบุญสังฆทานที่วัดพระศรี อัน พุทธศรี จ้ะ จ้ะ 200 ท่าน เดี๋ยวแจ้งแล้วให้ลูกโอนไปเนาะ โอนบัญชีท่านนั่นแหละท่าน ได้ ได้แม่ เพราะว่าจะเอาสองสัง จ้ะ เดี๋ยวจะให้ลูกโอนให้เนาะ พอดีวันนี้วันคล้ายวันเกิดของแกด้วย อ๋อ ลูกสาวเหรอ ลูกชาย ลูกชาย อ๋อ ที่นี่ ลูกชาย อ่ะ ให้มีอายุมั่นขวัญยืน เป็นที่รักของทุกคน จ้า ขอบคุณค่ะท่าน เดินทางปลอดภัยนะ สาธุ ดูแล้ว โอ้โห ว่าหน้าดำ หน้าดำ ไม่ดำ ไม่ดำเหรอ อ๋อ แสง อันนี้ ไม่ดำ แสง แม่ดูอยู่ แต่แม่ไม่ได้โทร แม่ แสงไฟเนี่ย ถ้าอยู่เฉยๆ นี่ โอ้ ดำ แสงไฟส่องไง อันเดินธุดงค์ เขาว่าเดินธุดงค์แล้วอันจะผอมใช่ไหม ท่านนี้เหมือนจะ เออ แม่จะพูดว่าอ้วนกว่าเดิมเหรอ อัน ขอโทษนะ อันพูดแบบทางบ้านแม่เนาะ เกือบเหมือนนั่นโอ่งมังกรแล้วจ้ะ อุ้ย กำลังใจจังเลย อ้าว เดินไปทุกก้าวเดินของท่าน ก็ขอให้ปลอดภัยเนาะ สาธุ ขอให้เจอแต่สิ่งที่ดีๆ นะท่านนะ สาธุแม่ บุญที่ท่านทำไว้ให้รักษาตัวท่านเนาะ สาธุ ไปไหนก็อย่าเจ็บอย่าไข้เนาะ จ้ะ โดนแดดก็ไม่ดำ ขอให้เย็นเนาะ โดนฝนก็ขอให้เย็นเนาะ เออ โอ้ สาธุ เป็นพรประเสริฐมาก พรดีมาก สาธุนะแม่นะ ค่ะ จ้า นมัสการค่ะ สาธุ สาธุ แม่กรกมล พรดีมาก นี่ พรภาษากลางเปิ้นเหมาะเนาะ ศรัทธา อ้าว ตี 4 53 นาทีแล้ว ขอบคุณกับศรัทธาญาติโยม แม่หม่อน ตันวงศ์ เหล่าผาก๋อย น้ำดิบละปูน อ้าว แม่หม่อน ตันวงศ์ ได้ก็โทรมาได้ ตัน ถ้าตันก็โทรเนาะ ถ้าบ่ตันก็ไม่เป็นอะหยัง โอ้ แม่อันกรกมลหื้อกำลังใจ๋ว่าเปิ้นเดินเปิ้นผอมกั๋นทึกๆ ตุ๊ลูกนี่ยังมาเดินแล้วก็อ้วนขึ้นนะ สงสัยอยู่เนาะแม่ ใค่จะกิ๋นน้ำหวานนักลงไป แม่น้อม สุภาวงศ์ เจริญปอน เจ้า เจ้าโยมแม่ วันนี้จะเดินมาถึงไหน จะเดินถึงเมืองลี้ ป่าจ๊าบ้าน อะหยัง หลังโฮงพยาบาลหั้นน่ะ เจ้า ฝนมาตกกาเมื่อเจ๊าเนี่ย อันตะกี้มันก็ตกล้อมต้อมแต้มนะ แต่ถ้ำนักละ เพราะมันห่างไปพ่องละ เจ้า มันจะเว้นหื้ออันนั้นออกไอ้แม่ อันเห็ดถอบออกนักๆ นะ ถ้าแดดออกแหสักแดดนี่ เห็ดถอบจะขึ้น เจ้า จังนั้นให้ได้สอนเห็ดถอบกะ เออ นะ เดี๋ยวถ้าป๊าจะซื้อเอา เตื้ออะละ เอาบาทเนี่ยต้มอะ เก็บมาตวยเด้อ เก็บนี่ถ้าจ๋ำได้อะ ขึ้นดอยกว่าพะเลิศอะ เจ้า เตื้ออะละ เอาบาทเนี่ยต้ม ปะกั๋นวัดสันคีรีเนาะ เจ้า อี่แม่ปะกั๋นปุ้นนา เจ้า สาธุ สาธุ ขอบคุณบุญฮักษาเน่อแม่เน่อ เจ้า ศรัทธาญาติโยมแม่น้อมสุภาวงศ์นะ อ่ะ วันเวลาล่วงไปล่วงไป บัดนี้ท่านทั้งหลายทำอะไรอยู่เน่อ ศรัทธา ปากั๋นสั่งสมยังบุญยังกุศลกั๋นไปเต๊อะเนาะ อันว่าบุญนั้นคือสิ่งตี้เป๋นจื้อของคุณงามความดี บุญจะพาเฮาไปสู่สวรรค์ บุญจะพาเฮาไปสู่วิมานในอนาคตไปหน้า ถ้าปราศจากซึ่งบุญเสียแล้วเนาะ ก็เหมือนกับรถบ่มีน้ำมัน ศรัทธา จะแล่นไปตังหน้าจะขึ้นสวรรค์มันก็คงบ่ได้แล้วนะ ก็คงจะจอดอยู่กับตี้ แล้วก็ปุปังไปในตี้สุดนะ เมื่อมีรถก็ต้องหาน้ำมันเติมหื้อมัน จิตวิญญาณของคนเฮาจะไปตังใดนั้นอยู่ตี้บุญกับบาป บุญก็ปาไปสวรรค์ บาปก็ปาลงนรก บุญจะเป๋นเกินไต่ไปบนสวรรค์ บาปนี้ก็จะเป๋นสิ่งตี้จะปาเฮาตังหลายไปสู่นรก ไปตกนรกหมกไหม้ในตี้สุด เฮาก็เลือกเอาเนาะ ศรัทธา เฮาจะเลือกเอาบุญ จะเลือกเอากุศล หรือว่าจะเอาเลือกบาป อยู่ตี้ตั๋วเฮาตังนั้น ถ้าเฮาเลือกเอาบาป เฮาก็ต้องยอมฮับเถิงผลอันโหดร้ายของบาป ปาเฮาไปหมกไหม้อยู่ในนรกปู๊นนะ เอาง่ายๆ ทำอะหยัง ทำความผิดตึงวันตึงวันนี่ ใผตี้ทำความผิดแล้วมีความสุขใจ๋พ่อง ศรัทธา มันฮ้อน มันฮ้อนรน เดือดร้อนใจ๋ บ่สบายใจ๋ แต่ความสุขหรือว่าบุญนั้นจะเป๋นความสุขเย็น ตี้จะบ่เดือดร้อน เอา แม่หม่อนตันวงศ์เหล่าผาก๋อย จ้าโยมแม่ แม่จะ หอมไปรษณีย์อะ หอมไปรษณีย์ เจ้า ตานอะ อ๋อ หอมมันสังฆทานกะ เจ้า อ๋อ แล้วหอมใน หอมมันไปรษณีย์ หอม ไปเจอวันใดก็ ฮะ เปิ้นวันตี้ 9 นะ วัดพุทธศรีคีรีนะ เจ้า แม่เคยไปขนดินจ้วยเปิ้นจ้ะ โอ้ ครั้งแรกอะ เออ เออ กะ เออ ดีกะ ดีกะ แม่ เดี๋ยวนี้แม่ไปบ่ลูกแล้วนะ แม่จะฝากมาตางไปรษณีย์กะ จะหอมไปโดยตรงเลยอะ อ๋อ ได้กะ หอมใผไป เออ อ่อนเอาไป โอ้ ดีแล้ว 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 เจ้า สาธุเน่อ อนุโมทนาบุญตวยอี่แม่นะ ขอบคุณแตนต้านอาจ๋ารย์เน่อแม่เน่อ แล้วพ่อเปิ้นบ่ได้ลาดหนตางละ เจ้าแม่ เออ สมัยปู๊นละเนาะ เจ้า สาธุนาแม่ ขออนุญาตฮับสายแม่อมรกำเน่อ เวลาจะหมดละ เจ้า เจ้า สาธุ สาธุ เอ้า แม่อมร แม่อมร บ้านทาดอยครั่ง แม่อมร เจ้า ไหว้สาเจ้า อ้าว สา เจ้า สายสุดท้าย เถิงเมืองลี้แล้วกะ โอ้ เถิงแล้ว เถิงแล้ว โอ้ บุญแต๊ เถิงบนดอยอยู่นะ วันนี้ก็จะเดินแหม 19 กิโลนะ โอ้ เจ้า เจ้า เดินทางปลอดภัยแต๊เนาะ เจ้า อี่แม่ ฝนบ่ตกห้ำกะเจ้า บ่ห้ำอ่ะ เฮ้ย มันห้ำอ่ะ เปียะ บ่ม่วน อี่แม่ เจ้า เออ เจ้า สาธุ เจ้า เดินทางปลอดภัยเน่อ แม่หื้อกำลังใจ๋อยู่ สาธุ เดี๋ยวจะไปแอ่วบ้านทาดอยครั่งอยู่เน่อ เจ้า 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 ต้อนรับก่อจ๊ะ เจ้า เจ้า ต้อนรับจ้ะ แน่ เดี๋ยวจะไปแวะบ้านทาดอยครั่ง ขากลับลำปางนะ เจ้า สาธุ ไหว้สาเจ้า บุญฮักษาอี่แม่เน่อ เอ้า ศรัทธาญาติโยมทุกท่านทุกคน เวลาหมด หมดเวลาแล้ว เดี๋ยวจะข้ามเวลาของครูบาอาจ๋ารย์เปิ้นไป ก็ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญท่านเจ้าตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาตกลงตรงๆ อย่างแหม ไม่ทันแล้ว ก็ยังฟังวิทยุ ใช้ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่าง ตึงบ่ยอมตะ โอ้ ไม่รู้เรื่องเลย ศรัทธาญาติโยมตังหลายเนาะ บางคนก็ตึงฟังตึงเข้าใจ๋ เวลาเปิ้นเปิดเพลงก็เปิดนั้นสวนมาอยู่ จบข่าว